여우와 포도밭. 배고픈 여우 한 마리가 포도밭 옆을 지나가게 되었어요. 여우는 포도가 매우 먹고 싶었지요. 그래서 포도밭 울타리 여기저기를 살피며 들어갈 만한 구멍을 찾아보았어요. 그런데 들어갈 만한 구멍이 없었어요. 한 군데 구멍이 있었지만 그 구멍은 좁아서 들어갈 수 없었지요. 좋은 방법이 없을까? 여우는 살을 빼어 홀쭉하게 한 다음에 들어가기로 하였어요. 그래서 여우는 사흘 동안 아무것도 먹지 않았지요. 살이 빠져 홀쭉해진 여우는 마침내 포도밭에 들어갈 수 있었어요. 포도밭에 들어간 여우는 배가 고파서 정신없이 포도를 따먹었지요. 아, 배부르다. 실컷 먹었으니 이제 슬슬 밖으로 나가볼까? 여우는 들어왔던 구멍으로 머리를 내밀었어요. 그런데 배가 너무 불러서 도저히 빠져나갈 수가 없었지요. 인제됐군. 사흘을 굶은 여우는 다시 홀쭉해져서 울타리를 빠져나올 수 있었던 거예요. 여우는 탄식하며 말했지요. 배고프기는 들어갈 때나 나올 때나 마찬가지군. 여우와 포도밭. 배고픈 여우 한 마리가 포도밭 옆을 지나가게 되었어요. 여우는 포도가 매우 먹고 싶었지요. 그래서 포도밭 울타리 여기저기를 살피며 들어갈 만한 구멍을 찾아보았어요. 그런데 들어갈 만한 구멍이 없었어요. 한 군데 구멍이 있었지만 그 구멍은 좁아서 들어갈 수 없었지요. 좋은 방법이 없을까? 여우는 살을 빼어 홀쭉하게 한 다음에 들어가기로 하였어요. 그래서 여우는 사흘 동안 아무것도 먹지 않았지요. 살이 빠져 홀쭉해진 여우는 마침내 포도밭에 들어갈 수 있었어요. 포도밭에 들어간 여우는 배가 고파서 정신없이 포도를 따먹었지요. 아, 배부르다. 실컷 먹었으니 이제 슬슬 밖으로 나가볼까? 여우는 들어왔던 구멍으로 머리를 내밀었어요. 그런데 배가 너무 불러서 도저히 빠져나갈 수가 없었지요. 인제됐군. 사흘을 굶은 여우는 다시 홀쭉해져서 울타리를 빠져나올 수 있었던 거예요. 여우는 탄식하며 말했지요. 배고프기는 들어갈 때나 나올 때나 마찬가지군.